오시기가 오늘 소개시켜드릴 아이스크림 메이커는 닌자 아이스크림 메이커 크리미입니다. 이걸로 만들어 봤는데 한마디로 미쳤다. 완전 미쳤다. 아이스크림, 샤베트, 밀크쉐이크, 다양한 시원한 음료, 이 닌자 아이스크림 메이커 하나로 싹 다 정리가 되는 거예요. 이렇게 보시면은 아이스크림, 이쪽에 샤베트, 그리고 저지방 아이스크림, 스무디, 그리고 젤라또, 그리고 밀크쉐이크, 이렇게 6가지 종류가 있고요. 여기 내용물 넣고 누르면 끝! 아이스크림, 스무디, 커피도 만들 수가 있어요. 요것만 있어도 아이스크림, 후식 아이스크림 한 2, 30가지는 만들어요. 저 솔직히 근데 이 레시피북도 진짜 아주 간단해요. 종류가 근데 너무 많아. 얘는 뭐 100워? 근데 사실 제가 해보니까는 그냥 대충 넣고 만들어도 되더라고. 8월 1일서부터 8월 6일까지 6일간 진행될 예정이고요. 189,000원, 22에서 24만원 사이에 판매가 되는 거. 근데 제가 이거를 89,000원까지 낮춰놨다라는 거.